뒤에 보시면 꿀의 조리 방법 써져 있거든요. 네, 이거 보시면 되고요. 안에 넣어드릴게요. 네. 저 이거 할게요. 안에 드릴까요? 네. 올라갔어? 먹을 거야? 응? 같이 먹을 거야? 안 간다교. 간지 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 간지. 혀가 왜 이렇게 길어? 어? 호두야, 혀가 왜 이렇게 길어? 아니 몰라. 완성샷. 너무 예쁘다. 엄청 여기는 수면이 낮다.
근데 어차피 신기하다.
티다리 선물 드릴게요. 감사합니다. 이거는 뜨거우니까 조심하세요. 네. 네, 저 한사장입니다. 네네. 맛있게 드세요. 감사합니다. 드세요. 간장 찍어 먹어. 아, 하드웨어 말하는 거구나. 그런 거 맛있었구나. 한국타자. 네이플라이.